2 নম্বর আরেক রেওয়ায়ত আল্লার নবী বয়ান ফরমাদ্দে, শুক্রবার দিনত মারা গিয়ে, শুক্রবার রাইতত মারা গিয়ে, ইবার লিস্ট ইয়ান আল্লাহ পাকে শুহাদায়ে কেরামর লিস্টির মাঝে লেখি দিয়ে। শুহাদায়ে কেরাম অল, শুহাদা, যুন যুদ্ধর ময়দানত নবীর পক্ষর উহুদর যুদ্ধ, বদরর যুদ্ধ, ইয়ারমুকর যুদ্ধ, এইল্লা খন্দকর ময়দান, যেদিন যুদ্ধ অইয়ে, আল্লাহু আকবার, যুদ্ধর ময়দানত যুন মৃত্যুবরণ গইজ্জে, শহীদ অইয়ে, শুহাদায়ে কেরামর ফোঁয়ারে লিস্টির মাঝে নাম লেখি দিবো দে মালিক হনে হঅ না। তইলে মউত্তান দামি অইয়ে নে বেদামি অইয়ে? জোরে হঅ না, দামি নে বেদামি অইয়ে? 3 নম্বর আরেক রেওয়ায়ত, নবী পাকে বয়ান ফরমার, যারা শুক্রবার দিন রাইতত মারা গিয়ে বা দিনত মৃত্যুবরণ গইজ্জে কলমা সহকারে, আল্লাহ পাকে হালিয়া কিয়ামতর দিন বেলা হিসাব তারে জন্নতত ঢুকাই দিবো। বেলা হিসাব, হিসাব লইলে বাজি দিম বই। আঁরা হিসাব দিন নি ফাইজ্জুম না, হঅ না বাজি। এক্কু দিলে আরেক্কু ফাইজ্জুম, এক্কু দিলে আরেক্কু দি ফাইজ্জুম। নামাজত দিলে রুজাত ফাইজ্জুম, রুজাত দিলে সুদত ফাইজ্জুম, সুদত ফাইলে ঘুষত ফাইজ্জুম, ঘুষত ফাইলে হতাত ফাইজ্জুম। এডে বাজিবার হনো সীমা আছে না? নবী পাকে বয়ান ফরমাদ্দে, যাদ্দে এডে মারা গিয়ে, আইয়েদ্দে এডে মারা গিয়ে, এলম শিকেদ্দে এডে মারা গিয়ে, ইবার দাম হদ্দুর? আল্লার নবী বয়ান ফরমাদ্দে, কাল কিয়ামতর দিন এই নবী আঁর উম্মত ইবা দে আঁই নবী এক্কান মুদ্দত দি প্রেসিডেন্ট থাইবো, আঁই নবীর হাছা হাইছা বেহেস্তত থাইবো। বেগ্গুনে হঅ সুবহানাল্লাহ। তইলে এলম শিকিলে, এলম শিকিলে, এলম থাকিলে, ইবা হনোদিন বেতাইল্লা হাম গরিবো না। এতল্লা হযরতে শেখ সাদী রহমতুল্লাহ আলাইহি কি হঅর, برو دامن علم و گیر استوار، برو دامن علم و گیر استوار، که علمت رساند به دارالقرار. ও এলম শিকিলে বাইরো, এলম আছে দে ইবার ফিছে ফিছে দুঁরো, এলমর দামন ধরো। অত শেষ অইলে কি অইবো? তোঁয়ারে দারুল করারত ফোঁছাই দিবো, তার মানে বেহেস্তত ফোঁছাই দিবো। এলম তাইলে হডে দিতে রে? বেহেস্তত, এলমে বেহেস্তত নেদে। এতল্লা আল্লাহ বেগ্গুন এলম শিকিতে ইমান তৌফিক দোক, আমিন হঅ বেগ্গুন। এবার কোরআন শরীফ ফুরা এলম। কোরআন শরীফ ফুরা এলম দিয়ে হনে? ন মাতর কা, দিয়ে হনে? দিয়ে হারে? নবীরে। দিয়ে হারে? নবীরে। 30 ফারা কোরআন শরীফ হার ভাগত? আঁরার ভাগত। হার ভাগত? নবী যেত্তে দিয়ে আঁরার ভাগত ন ফনে? নবী যদি আঁরার ভাগত ফইজ্জে, কোরআন শরীফ হার ভাগত ফইজ্জে? আঁরার ভাগত ফইজ্জে। তইলে কোরআন শরীফত আল্লাহ রাব্বুল আলামিনে এই ইমানদার অলরে, কলমা ফরিন্না মাইয়াফুয়া মরত অলরে সম্বোধন গরি, আদর গরি, মহব্বত গরি ডাক মারের। এক হম 90 জাগাত। হ জাগাত? ন মাতর কা, হ জাগাত? মুখে মুখে হইলে এক্কা খুশি লাইবো দেরি। কোরআন শরীফর মইধ্যে এক কম 90 জাগাত, 89 জাগাত ইমানদার অলরে আদর গরি গরি, মহব্বত গরি গরি ডাক মারি গিয়ে। হদিন হাম গরিবেল্লা অর্ডার গইজ্জে, আর হদিন হাম ন গরিবেল্লা অর্ডার গইজ্জে। হদিন হাম গরিবেল্লা অর্ডার গইজ্জে, আর হদিন হাম ন গরিবেল্লা অর্ডার গইজ্জে। আঁই গরিবেল্লা অর্ডার গইজ্জে দে ইয়ান ধরি দিয়া। হতা তো বউত অইয়ে, আঁই এক্কা মজুদ দিলাম দেরি। আল্লাহ রাব্বুল আলামিনে নিজর কুদরতি জবানে ডাক মারের দে, বিসমিল্লাহ। বেগ্গুনে ফরো। বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু ইযা নুদিয়া লিস-সালাতি মিন ইয়াউমিল জুমআহ ফাসআউ ইলা যিকরিল্লাহ ওয়া যারুল বাই', যালিকুম খায়রুল লাকুম ইন কুনতুম তা'লামুন। জোরে হন আল্লাহু আকবার। আর একটু জোরে হন আল্লাহু আকবার। হতা হার? ডাকের দে হারারে? ইমানদার অলরে। ডাকের দে হারারে? আঁরা দামি ন নে? আল্লাহ ডাক দিয়ে দে হারারে? ইমানদাররে। কিয়া? আল্লাহর বন্ধু দে। ইমানদারর হার বন্ধু? ন মাতর কা, ইমানদারর হার বন্ধু? তো বন্ধুরে বন্ধু সতর্ক দের দিয়া। বন্ধুরে বন্ধু সতর্ক দের দে। ও আঁর ইমানদার অল, তোঁয়ারা কলমা ফইজ্জো, তোঁয়ারারে হদিন লাভর হতা হই। আল্লাহ পাকে বয়ান ফরমার, ও ইমানদার অল, ও কলমা ফরিন্নার গুষ্টি অল, মানইন্নার গুষ্টি অল, যারা যারা মানি নিয়ো কলমা ফরি গো, লা ইলাহা ইল্লাল্লাহ। একটু বড় গরি জোরে জোরে, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইল্লাল্লাহ, লা ইলাহা। بہت سے ذکر ہے لیکن حدیث میں آیا ہے سب سے ذکر بڑا لا۔ আরো আবাজ অইবো তো, মানুষ যা অই হম ন বইয়ে, একটু আবাজ দিতে পারা যায়। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনে হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ইমানদার মাইয়াফোয়া মরত, আঁই আল্লাহ পাকে তোঁয়ারার হদিন লাভর অর্ডার গরি, লাভর হতা হইর ইয়ান হন্নান? إذا نودي للصلاة من يوم الجمعة فاسعوا إلى ذكر الله। যখন তোঁয়ারার সামনে মসজিদত্তুন মুয়াজ্জিনে আজান দিবো, জুমার নামাজ, জুমার নামাজ ফরিবেল্লাই শুক্রবার জুমার দিন। কিয়র দিন? জুমার দিন আজান দেনে? নামাজর আজান দেনে? আজান দিলে মাত্র মানুষ সরাসরি মসজিদ যাগই নে? নাকি ন যাগই? সরাসরি যাইবেল্লা হদ্দে। আজান যেত্তে দিবো, বিশেষ গরি জুমার দিন। এনে ফাঁচ ওয়াক্ত নামাজর হতাও আছে। আজান দিলে মাত্র বেগ্গুন নামাজর মিক্কা দুঁরিবা। فاسعوا إلى ذكر الله। জিকিরর মিক্কা দুঁরো। ইয়ত তো জিকিরত্তুন মুরাদ অইলদে নামাজ। জিকিরত্তুন মুরাদ কি? আরো জোরে হঅ না, জিকিরত্তুন মুরাদ কি? জিকিরর হয়েক্কান মানি আছে। এক জিকিরর মানি তো কোরআন। আর জিকির মানি নামাজ। আর জিকির মানি লা ইলাহা ইল্লাল্লাহ, ইবা জিকির ন নে? জিকির। তইলে হয়েক্কান মানি জিকির আছে, ইয়ত নাম দে, জিকিরত্তুন মুরাদ অইলদে নামাজ, বিশেষ গরি জুমার নামাজ। জুমার নামাজ যেত্তে আজান দিবো মুয়াজ্জিনে, হটা বাজে দে? 11টা বাজে দে নে? হটা বাজে দে? 12:30টা। 12:30টা যেত্তে আজান দিবো, তো কেন গরিবে? আল্লাহ পাকে অর্ডার দে, فاسعوا إلى ذكر الله। তোঁয়ারা বেগ্গুন জিকিরর মিক্কা দুঁরো। তার মানে নামাজল্লা প্রস্তুতি নঅ। দুঁরন মানে কি? প্রস্তুতি নঅ। এনে যদি আজান দিয়ে মতো দুঁর দিলে, অইলে গাড়িত ফরিবো, ন তো গাছত বাড়ি হাইবো। এইল্লা ন হইবো নে? হাইবো না হাইবো? এতল্লা তো প্রস্তুতি নঅ। দুঁরন মানে কি? প্রস্তুতি নঅ। জুমাল্লাই প্রস্তুতি নঅ। আজান দনর সাথে সাথে। 12:30টা আজান দিয়ে, বিলত থাকো, হালত থাকো, যেডে থাইবা থাকো, তাড়াতাড়ি উডিয়েনে উজু গোসল গরি আস্তে আস্তে মসজিদর মিক্কা দুঁর দঅ। কিয়া? জুমার নামাজ এহালা ফরা জানে? ন মাতর দে। এহালা ফরা জানে? জমাত লাগে নে? খুতবা লাগে নে? তইলে জুমার নামাজ আজান দিলে মাত্র গুরুত্ব দুঁর দঅ। فاسعوا إلى ذكر الله। وذروا البيع, বেচাকিনা বন্ধ গরি দঅ। কিয়া, বেচাকিনার মাঝে মানুষ তালত থাকে দে, তইলে বেচাকিনা বন্ধ গরি দঅ হনে? ন মাতর কা হনে? আচ্ছা, বেচাকিনা বন্ধ গরি মসজিদর মিক্কা দুঁইত্তে হদ্দে লাভ আছে নে? ন মাতর কা, লাভ আছে নে? এ লাভর মিক্কা হন দুঁইত্তে হদ্দে? ব্যবসা লাভ, আল চাষ লাভ, বেগ্গিন লাভ, বেগ্গিনত্তুন বারে বেশি লাভ নামাজ। বেগ্গিনত্তুন বেশি লাভ কি? নামাজ, বিশেষ গরি জুমার নামাজ। তার আজান দনর সাথে সাথে বেগ্গিন বন্ধ গরি দঅ, বেচাকিনা বন্ধ গরি দঅ। বেচাকিনা বন্ধ গরি দি এবার দুঁরো, فاسعوا إلى ذكر الله وذروا البيع। কিয়া? ذلكم خير لكم إن كنتم تعلمون। ذلكم خير لكم হইলাম দে ইয়ান তোঁয়ারার লাভ, হারার লাভ? তোঁয়ারার। তোঁয়ারার মানে হারার? আরো জোরে হঅ না, তোঁয়ারার মানে হারার? আল্লাহ হদ্দে তোঁয়ারার লাভ। আঁরা বেগ্গুন লাভ হদ্দে। ذلكم خير لكم إن كنتم تعلمون। যদি তোঁয়ারা ঠান্ডা মাঝে ভালা গরি ফিকির চিন্তা গইজ্জো দে, বুইজ্জো দে, ন বুঝিলে ন। ন বুঝিলে আজান দিয়ে, লাভ দে ইয়ান বুঝা ফরিবো ন ফরিবো? ন মাতর কা? মানুষ উগ্গা আজান দিয়ে, জুমার আজান দের দেরি, এ দুই দা এক্কান লই হুমিক্কা যারগই, হডে যারগই দে? হডে, হডে যার দে? হদ্দে এক ফোঁটা লাহরিল্লাই। কিয়ল্লা যার দে? ইয়া জুমার আজান দিয়ে দে, নামাজত যাইবাল্লা হই দিবো, হডে যারগই দে? ইয়া বুইজ্জে নে? ন মাতর কা, ইবা বুইজ্জে নে ইয়া? যারগই। হদ্দে আইজা কি বার? না, আঁই তো হই ন ফারি। এইল্লা বউত হই ন ফারে আছে না নাই? জুমার নামাজ হবর নাই দিলে নাই নে? বিশিদবার আইস্যে দে, আইজা বিশিদবার গেইয়্যে ইয়া। বিশিদবার গেইয়্যে দে না নাকি ন থাকো? ইয়া রাইত ইবা কিয়র রাইত? ন মাতর কা, কিয়র রাইত? শুক্রবার। শুক্রবার রাইত ইবা বন্দাল্লা লাভ নে গুনারি? দিনও লাভ, রাইতও লাভ। তো লাভ দে লাভ বেগ্গিন বন্দার লাভ। বন্দার লাভ চিন্তা গইজ্জে হনে? বন্ধুয়ে। বন্ধু হন? ন মাতর কা, বন্দার লাভ চিন্তা গইজ্জে হনে? বন্ধুয়ে। বন্ধু ইবা হন? আরো জোরে হঅ না, বন্ধু ইবা হন? আল্লাহ। হাদিস শরীফ নবী পাকে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، ما من مسلم يموت يوم الجمعة أو ليلة الجمعة إلا وقاه الله فتنة القبر। আল্লার নবী বয়ান ফরমার, যারা শুক্রবার দিনত, শুক্রবার রাইতত মৃত্যুবরণ গরিবো, মউতর ওয়াক্তর মাইদে কলমা নসিব অইবো, কলমা ফরিবো। নবী পাকে বয়ান ফরমাদ্দে, ইবা মারা গিয়ে গই, শুধু মারা গিয়ে যে ইয়ান ন বুঝিবা, ইবা জিন্দা, কবর আজাব আল্লায় মাফ গরি দিবো। এনে মরি গিয়ে দে বুঝা যার না? মরি যেত্তে গিয়ে কবরত দি ফেলাইয়ে, উড়ি মারি মেরি দি ফেলাইয়ে। এডে আজাব দিবো দে, তল্লাই বুলি হুজুর তারা দোয়া গরে, তলকিন গরে, ফাতিয়া দে, দুরুদ দে। সোয়াব ফোঁছাইবাল্লাই চায় না ন চায়? ফুজ্জরে চায় না ন চায়? নবী পাকে বয়ান ফরমার, শুক্রবার দিনত, শুক্রবার রাইতত মৃত্যুবরণ গইজ্জে, মউতর ওয়াক্তর মাইদে কলমা নসিব অইয়ে, কলমা ইবা হন? لا إله إلا الله، لا إله إلا الله محمد رسول الله। বেগ্গুনে হঅ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মউতর ওয়াক্তত কলমা নসিব অইয়ে, দিন একবার রাইতর মাইদে মউত অইয়ে। এক নম্বরত আল্লাহ পাকে তার কবর আজাব মাফ গরি দিবো। আরো জোরে হঅ না সুবহানাল্লাহ। ও কবর আজাব গুরা ফুয়ায় ন বুঝিবো তো। কবর আজাব গুরা ফুয়ায় বুঝিবো না? ন মাতর কা? কবর আজাব গুরা ফুয়ায় বুঝিবো না? মা মারের দে এদ্দো ন বুঝদে, কবর আজাব কুদ্দুর বুঝিবো? কবর আজাব বুঝিবো তো হনে? আল্লাহ, নওজোয়ান, বুড়া, আহা যাইয়ুম বই আইস্যি। হনদিন যাইয়ুম ঠার ন ফাইর। চিন্তা গরের, বউত মানুষ আছে। বুড়া অই গিয়ে, 80 বছর বয়স অইয়ে। চার দোয়ানর ঠ্যাং, ওর ঠ্যাং লাড়ি দি আজান দি বই রইয়ে। ও যেডা বুড়া অইয়ো, আজান দিয়ে দে না নে? আর আজান দিয়ে তো কি, আজান দঅন মুয়াজ্জিনর কাম, ইমামতি গরন ইমামর কাম, এডে আঁর কি কাম? ইয়া বুইজ্জেন নি? বুইজ্জেন? তে এক্কা কবরত গিয়ে আর কাম বাদ দিলে আর দে। আজিয়া মরে না হালিয়া মরে, বউ বউ তো গম মারের দে, আছে না নাই? আল্লাহ বুঝিবাল্লা তৌফিক দউক, আমিন হঅ না। তাইলে বুঝিলে রে, নবী পাকে বয়ান ফরমান, শুক্রবার হত দামি, শুক্রবার রাইত ইবা হত দামি, যদি মারা গিয়ে দে এক নম্বর কবর আজাব মাফ। দুই নম্বর আরেক রেওয়ায়ত আল্লার নবী বয়ান ফরমাদ্দে, শুক্রবার দিনত মারা গিয়ে, শুক্রবার রাইতত মারা গিয়ে, ইবার লিস্টিয়ান আল্লাহ পাকে শুহাদায়ে কেরামর লিস্টির মাইদে লেখি দিয়ে। শুহাদায়ে কেরাম অল, শুহাদা, যুন যুদ্ধর ময়দানত নবীর পক্ষে উহুদর যুদ্ধ, বদরর যুদ্ধ, ইয়ারমুকর যুদ্ধ, এইল্লা খন্দকর ময়দান, যেদিন যুদ্ধ অইয়ে, আল্লাহু আকবার, যুদ্ধর ময়দানত যুন মৃত্যুবরণ গইজ্জে, শহীদ অইয়ে, শুহাদায়ে কেরামর ফোঁয়ারে লিস্টির মাইদে নাম লেখি দিবো দে মালিক হনে হঅ না? তইলে মউত্তান দামি অইয়ে নে বেদামি অইয়ে? জোরে হঅ না, দামি নে বেদামি অইয়ে? তিন নম্বর আরেক রেওয়ায়ত, নবী পাকে বয়ান ফরমার, যারা শুক্রবার দিন রাইতত মারা গিয়ে বা দিনত মৃত্যুবরণ গইজ্জে কলমা সহকারে, আল্লাহ পাকে হালিয়া কিয়ামতর দিন বেলা হিসাব তারে জন্নতত ঢুকাই দিবো। বেলা হিসাব, হিসাব লইলে বাজি দিম বই। আঁরা হিসাব দিন নি ফাইজ্জুম না, হঅ না বাজি। এক্কু দিলে আরেক্কু ফাইজ্জুম, এক্কু দিলে আরেক্কু দি ফাইজ্জুম। নামাজত দিলে রোজাত ফাইজ্জুম, রোজাত দিলে সুদত ফাইজ্জুম, সুদত ফাইলে ঘুষত ফাইজ্জুম, ঘুষত ফাইলে হতাত ফাইজ্জুম। এডে বাজিবার হনো সীমা আছে না? নবী পাকে বয়ান ফরমার, বেলা হিসাব জন্নতত ঢুকাই দিবো দে মালিক হনে? লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। জোরে, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা। ফইত্তে আলসি গরের দে ভাইয়ল, বুঝন ন আইয়ে দে। রসুল পাকে বয়ান ফরমাইয়ে যে, أحب الكلام إلى الله أربع। ও আঁর আশেক অল, জানি রাখো, আঁর ইমানদার মাইয়াফুয়া মরত অল। গাল তো বন্ধ গরি বই রইয়ো, মিছা হতার মাঝে লাগি রইয়ো, গিবতর মাঝে লিপ্ত রইয়ো। তোঁয়ার জুবানরে আল্লার জিকিরর মাঝে লিপ্ত গরি ফেলো। নবী পাকে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، أحب الكلام إلى الله أربع। আল্লার নবী বয়ান ফরমার, আল্লাহ পাকর দরবারত প্রিয় কালাম, শব্দ, ওয়ার্ড চাইরগুয়া। হউয়া? আরো জোরে হঅ না, হউয়া? এই চাইরগুয়া শব্দ যেত্তে রুয়ে জমিনত অনে ফরিবেন, জুবানদি বাইর গরিবেন, আল্লায় মহব্বত গরিবো। এক নম্বর সুবহানাল্লাহ, দুই নম্বরর মাঝে আলহামদুলিল্লাহ, তিন নম্বরর মাঝে ওয়ালা ইলাহা ইল্লাল্লাহ, চাইর নম্বরর মাঝে আল্লাহু আকবার। হউয়া? জোরে হঅ না, হউয়া? আরো জোরে হঅ না, হউয়া? চাইরগুয়া। একবার হঅ না চাইরবার, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। জোরে, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। কোরআন উঠা কর اور دیکھو ذرا، معلوم تجھے ہو جائے گا۔ সুবহানাল্লাহ, আল্লাহু আকবার। কোরআন শরীফত 100 তসবির আয়াত আছে। কোরআন শরীফর মধ্যে হ শত? 100 তসবির আয়াত আছে। কোরআন শরীফ 6666 আয়াতে করিমারে 10 ভাগে ভাগ গইজ্জে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার মতে 6666 আয়াতে করিমা। 1000 ওয়াদার আয়াত, 1000 ভয়ভীতির আয়াত, 1000 আদেশর আয়াত, 1000 নিষেধর আয়াত, 1000 ইতিহাস, 1000 ঘটনাবলী, 250 হালাল, 250 হারাম, 100 তসবি, 66 বিবিধ আয়াত। বেগ্গুন হঅ সুবহানাল্লাহ। হউয়া ইয়া। 6666 আয়াতে করিমা। তাহলে শায়ের হদ্দে, কোরআন উঠা কর اور دیکھو ذرا، معلوم تجھے ہو جائے گا۔ ہے قولِ محمد قولِ خدا، সুবহান। মজুর হঅ না, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা, ওয়ালা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। তইলে কোরআন শরীফত আল্লাহ রাব্বুল আলামিন ইমানদার অলরে, বিশেষ গরি আজিয়া শুক্রবার রাইত, আজিয়া শুক্রবার কি? হাইল্যা আইয়ের দে ইবা কি? জুমাবার। হাইল্যা আইয়ের দে ইবা কি? জুমার বেফারে নামাজ ফরিবেল্লা অর্ডার হনে গইজ্জে দে? আরো জোরে হঅ না, হনে গইজ্জে দে? জুমার রাইতর দাম হনে হইয়্যে দে? নবীয়ে। জুমার রাইত আর দিনর দাম হনে হইয়্যে দে? নবীয়ে। আল্লাহ পাকে অর্ডার গইজ্জে জুমার নামাজ ফরিবেল্লা। নবীয়ে হঅদে জুমার নামাজ ফরিবা দে ন, জুমার রাইতর উদ্দা দাম দঅ, যদি মরিগিয়ো দই, 1 নম্বর কবর আজাব মাফ। 2 নম্বরর মইধ্যে শুহাদায়ে কেরামর লিস্টিত নাম লেখি দিবো। 3 নম্বরর মইধ্যে বেলা হিসাব জন্নত দিবো। 3 নম্বরর মইধ্যে বেলা হিসাব জন্নত দিবো। এবার নবী পাকে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الصلوات الخمس والجمعة إلى الجمعة ورمضان إلى رمضان مكفرات لما بينهن إذا اجتنبت الكبائر. আল্লার নবী বয়ান ফরমার, ও আঁর উম্মতর জোয়ান বুড়া মাইয়াফোয়া মরতফোয়া, সতর্ক থাইবা। 1 নম্বরত দৈনন্দিন ফাঁচ ওয়াক্ত নামাজ ফরিবা। হত? আরো জোরে হঅ না, হত? বাজেট হত? ফাঁচ ওয়াক্ত? বাজেট তো 50। বাজেট হত? ফরিবেল্লা অর্ডার হত? أقم الصلاة لدلوك الشمس إلى غسق الليل وقرآن الفجر إن قرآن الفجر كان مشهودا. এই আয়াতর মইধ্যে ফাঁচ ওয়াক্ত নামাজ ফরিবেল্লাই। কিন্তু বাজেট হত? নামাজর বাজেট হত? 50 ওয়াক্ত যদি ফরি ন ফারো, ফাঁচ ওয়াক্ত ফরিগিয়ো, 50 ওয়াক্ত সওয়াব দান গরিবো। ফাঁচ ওয়াক্ত ফরিলে হত সওয়াব দিবো? তো আঁরা উম্মত দামি নে বেদামি? আরো জোরে হঅ না, হন হন দামি? আত তুলি হঅ না, হন হন দামি? হামে দামি নাকি নামে দামি? হামে দামি না নামে দামি? এ হাম গইত্তো নাকি নাম হইয়্যে দে? নবী পাকে বয়ান ফরমার, দৈনন্দিন যারা ফাঁচ ওয়াক্ত নামাজ ফরে, 2 নম্বর মইধ্যে والجمعة إلى الجمعة, জুমা টু জুমা, জুমার নামাজ আদায় গরে। ফাঁচ ওয়াক্ত নামাজর ফরে জুমার নামাজ, এই জুমার নামাজ সামনে দিয়ে জুমার নামাজ আদায় গরে। আবার ورمضان إلى رمضان, রমজান মাসর চান উলিলে এক মাস রোজা রাখে, 29 অইলক, 30 অইলক, হ মাস? নামাজর কা হ মাস? সামনে দিয়ে আইয়ের নাকি ন আইয়ের? হ মাস আছে? 5-6 মাস আছে মাল্লা? আর হ মাস আছে? হবর নাই দি। ইবার রজব অইলে সামনে দিয়ে আইবো দে শাবান, তারফরে রমজান। শাবানর ফরে কি? তইলে মইধ্যে আর বাকি আছে তো হ মাস? আইজা 23 তারিখ যার গইয়া। আর এক মাস আছে, সতর্ক অই যও গই, রমজান আই যার গই। নবী পাকে বয়ান ফরমাদ্দে, এই ফাঁচ ওয়াক্ত নামাজ ফরি গিয়ে দৈনন্দিন ফাঁচ ওয়াক্তর দ্বারাই একেবারে 24 ঘন্টার গুনাহ মাফ গরি দিবো। জুমার নামাজ ফরি এক সপ্তার গুনাহ মাফ গরি দিবো। এক মাস রোজা রাইক্যে, এক মাস রোজার দ্বারাই 11 মাসর গুনাহ মাফ গরি দিবো। তাও সগিরা গুনাহ। কি গুনাহ? إذا اجتنبت الكبائر। মগর কবিরা গুনাত্তুন দূরে থাআ ফরিবো। কবিরা গুনাহ আমলনামাত থাইলে হনো এবাদত কবুল ন অইবো। হনো এবাদত কবুল অইবো না? আঁই হইলাম নাকি, নবী হইয়্যে দে। হয় দে হুজুর, কবিরা গুনাহ হন্নিন? এবার হাদিস আর উগ্গা ফরা ন ফরে। قال رسول الله صلى الله عليه وسلم: الكبائر الإشراك بالله، وعقوق الوالدين، وقتل النفس، واليمين الغموس। আল্লার নবী বয়ান ফরমাদ্দে কবিরা গুনাহ, কবিরা গুনাহ 70 গান বা 73 গান, 83 গান, তোয়াইলে ফাইবা হাদিস শরীফত। নবী পাকে বয়ান ফরমাদ্দে সবচাইতে কবিরা গুনাহ এ হাদিস শরীফর মাঝে চাইরগান। হউয়ান? আর এক্কু বড় গরি হউয়ান? মনত থাইবল্লা হইদ্দে, মনত ন থাইবল্লা হইদ্দে? এতল্লা নুরানি মাদ্রাসার দিকে মুখে মুখে হয় দেখিলে মনত থাইবল্লা। আঁরা তো ওয়াজ যেতুন থাই এতুন মনত থা দে, ইয়ার ফর আর মনত থা না? ন মাতর গিয়া ফর মনত থা না? ন থা দে আঁরা দেখি দে এতল্লা হইদ্দে। আবার ন থা they in আঁরাল্লা বালা। মনত থাইলে যদি আঁরা হালিয়া হইলে মতো হদিন তে হালিয়া হইল দিন, এন হইবো? এতল্লা মনত ন থাইলে আঁরাল্লা বালা। তও হইদ্দি মনত থাইবল্লাই। আঁরা বেগ্গুনে বারবার হইদ্দি। আল্লায় মনত রাইত ফারিবান তৌফিক দোক, আমিন হঅ। কবিরা গুনাহ হউয়ান? 70 গান, হঅ, কবিরা গুনাহ। আরো বেশ আছে দিন ন হই, 70 গান। তর মইধ্যে হাদিসত হউয়ান? আরো জোরে হঅ, আঁই উল্টা হাইট্টে হউয়ান? মনত রাইবল্লা হঅ, হউয়ান? আরো জোরে, আরো জোরে। এবার মনত থাই ফান ফানলার। ও বুড়ো দইক্কে আরিবা, ন বুঝো? চাইরগান। 1 নম্বর মাঝে নবী বয়ান ফরমাদ্দে, শিরিক গুনাহ বড় গুনাহ। কি গুনাহ? শিরিক গুনাহ বড় গুনাহ। আল্লাত্তুন বাদ অইন্য কিয়ত্তুন খুজন, আল্লাত্তুন বাদ অইন্য কিয়ত্তুন চন, আল্লার বাদ অইন্য কিয়রে সিজদা দন, এইল্লা প্রকার আছে না নাই? শিরিক দুই প্রকার, শিরিকে আকবর, শিরিকে আসগর। আবার শিরিক তিন প্রকার, শিরিক বিজ্জাত, শিরিক বিসসেফাত, শিরিক বিল এবাদাত। ইন হইতে অইলে বউত ধরে দিবে। যত প্রকারর শিরিক আছে, শিরিকত্তুন মুক্ত যদি থাইক্যো দে সমস্ত এবাদত আল্লাহ কবুল গরিবো। গরিবো না গরিবো? তইলে শিরিক হন্নান, ইন আঁরা এক্কান এক্কান হইলে তো বুঝিবে। এদিন চাইদে মাহফিলত মইধ্যে, হন্নান দি মাহফিলত হইয়্যে দে বেরো জুরুপ গুয়া। আঁই আর রদ গরি দিয়ো ন, কিন্তু আঁর তো বুঝন ন আইদ্দে হই দে, আঁরা তো বুঝো তাই ন হই নিবার। ইবা কি হর? চলো যাই অমরপুরে, যেডে গেলে মানুষ মরে না, যেখানেতে বাস করিলে আজরাইলের ভয় থাকে না। ঠিক না বেঠিক? ঠিক বলে, ইতারা হদ্দে ঠিক। ঠিক অইয়্যে না রে? আচ্ছা, হনো জাগাত আজরাইল নাই দিলে জাগা আছে না? আজরাইল বই নাই, বনা দিলে জাগা আছে না? ফাআরত যঅ, প্লেনত যঅ, জাঁড়িত যঅ, বাড়িত যঅ, যিক্কে যাইবা দঅ, আজরাইল ফিছে ফিছে আছে না নাই? আজরাইল ধরিবো ন ধরিবো? আল্লাহ হদ্দে, "قل إن الموت الذي تفرون منه فإنه ملاقيكم।" ও নবী, তারারে সতর্ক দি দঅ, যেডে যাইবা দঅ, আঁর মালিকুল মউত ধরিবো। ধরিবো, ধইল্লে না ন ছাড়িবো, জাগাত ফোঁছাই দিবো। তইলে হনিক্কা বাঁচিবার আছে না? তই ইতি বেয়াক্কলে কি হর? চলো যাই অমরপুরে, যেডে গেলে মানুষ মরে না, যেখানেতে বাস করিলে আজরাইলের ভয় থাকে না। শিরিক অইয়্যে নিয়া? ন মাতর কা? আজরাইল বই না দিলে হনো জাগা আছে না? এতল্লা রাইতে দিনে উঠতে বসতে ঘুমে হাতে লইতে যেহন যিক্কে যঅ, আঁরে ধরিবো মউত আইবো। ইয়ানর ইমান বেগ্গুনত্তুন আছে না নাই? হাত্তুন নাই? হ্যাঁ? তার হই ইতারা হদ্দে উল্টা গরি হইতে হইতে আঁই সতর্ক অই গিয়ি। তইলে বেগ্গুনত্তুন আজরাইলর ডর আছে না নাই? ধরিবো না ন ধরিবো? হনো নবীরে ছাড়িয়ে না? বেগ্গুনে হর ধরিয়ে নাকি ন ধরে? যুন গেইয়্যে দে বেগ্গুন ন ধরিয়ে, বেগ্গুনে ধরিবো। এতল্লা মউতর ডর দিলর ভিতর রাখি, আল্লারে তোয়াই, আল্লাত্তু ডাকি, আল্লারে রাজি গরি যাইত ফারিবান তৌফিক দোক, আমিন হঅ বেগ্গুন। শিরিকত্তুন আল্লাহ মুক্ত গরক, শিরিকত্তুন আল্লাহ হেফাজত গরক, আমিন হঅ বেগ্গুন। হর প্রকারর শিরিক, হনিক্কাত্তুন ন তোয়াইয়ুম, তোয়াইয়ুম দে হাত্তুন? খুইজ্জুম দে হাত্তুন? দিবো দে হনে? আল্লাহ বাদে হনে কিত্তু দিবো না? واستعينوا بالصبر والصلاة। ইক্কা ন দিলাম। 2 নম্বর আল্লার নবী বয়ান ফরমার, উকুকুল ওয়ালিদাইন, যারা মা বাফর নাফরমানি গরে, ইয়ান কবিরা গুনাহ। রোজা রাকে, নামাজ ফরে, হজ গরে, জকাত দে, বারো বারো দান হয়রাত বেগ্গিন গরে, কিন্তু মা বাফ রাজি নাই, মা বাফর আনুগত্য ন গরে, মা বাফর নারাজ। তইলে মা বাফর নারাজ গরন্নান ইয়ান এক্কান কবিরা গুনাহ। হাদিস শরীফত আছে, যার উঅর মা বাফ নারাজ অইবো, ইবার উঅর স্বয়ং হন নারাজ? আরো জোরে হন, হন নারাজ? তো যিবার উঅর আল্লাহ নারাজ, হনো এবাদত আল্লায় কবুল গরিবো না? ন মাতর কা? ন গরিবো। 2 নম্বর। 3 নম্বর, ওয়া কতলুন নফস, অন্যায়ভাবে কতল গরন, মানুষরে মারি ফেলন, ইয়ানো জায়েজ নাই। আছে না? ন মাতর কা ইতারা? হনিক্কারে কতল গরন জায়েজ আছে না? তইলে কতল গরন ইয়ান কবিরা গুনাহ, ইয়ান কি গুনাহ? কবিরা গুনাহ, ইয়ান হনে মাফ গরিবো দে? আল্লাহ বাদে হনিক্কা মাফ গরিবো না? এই কতলর গুনাহ ইয়ান, মাইনষে মারি ফেলি গিয়ে দে, ইবারে কাতেল। যিবা মরি গিয়ে হদ্দে মকতুল, কাতেল মকতুল। তইলে আল্লাহ পাকে কতলর গুনাহ মাফ ন গরে। এতল্লাই যারা কতল গরি, মানুষ মারি, হাতারে নামাজ ফরে, দান খয়রাত গরে, কুরবানি গরে, হজ গরে, আল্লাহ কবুল গরিবো না? ন মাতর কা, গরিবো না? 4 নম্বর মাইদি, ওয়াল ইয়ামিনুল গামুস, মিছা সাক্ষী দন, মিছা সাক্ষী দে দে আছে না নাই? এডে নাই আল্লাহ? হ্যাঁ? আশা গরি বাণিজ্ঞগ্রাম বলিও নাই। আছে হদ্দে গুরা গুরা ফোয়ালে হদ্দে না, বুড়া মাইনষে হন না। নাই তো, আল্লাহ দিলে নাই কেন? আঁরা তাইলে ন ফুনি। আঁরা তো হদুন বুদ্ধিজীবী আছে তো, বুদ্ধি বেশি হাতে আছে না নাই? কোন হদুন বুদ্ধিজীবী? হদুন নাই না আর হাম। মারামারি বাজিলে আঁরে তো হইস, ইলা হদুন আছে না নাই? হদুন তোরে 5000, তুই দিবি 10,000। ই নাই শেষ গরি দিম, আর টেলিফোন গইল্লে মতো হাম দিবি। এলে বুদ্ধি। মিছা সাক্ষী দে, মিছা কথা হয়, ইন কবিরা গুনাহ। যাইতে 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 70গান কবিরা গুনাহ। কবিরা গুনাহত্তুন দূরে তাইলে, কবিরা গুনাহত্তুন মুক্ত তাইলে, নামাজ ফইল্লে ফাঁচ ওয়াক্ত 24 ঘন্টার গুনাহ মাফ, জুমার নামাজ ফইল্লে এক সাপ্তার গুনাহ মাফ, রমজান মাসর রোজা রাইলে এক মাসে 11 মাসর গুনাহ মাফ গরি দিবো মালিক হনে? আল্লাহ, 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 লা ইলাহ আল্লাহ, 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 লা। সবসে আকরম, সবসে আশরফ, সবসে হি ও আলা। আর মালেক জন্নত, কাসেমে নিয়ামত, সবসে হি ও বালা নবীজি আল্লাহ। জোরে। আল্লাহ, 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 লা ইলাহ, আল্লাহ, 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 লা ইলাহ। নবী পাকে বয়ান ফরমাইয়ে, জুমার দিন বেশকা দাম। আল্লায় জুমার নামাজ ফরিলে অর্ডার গইজ্জে, জুমার দিন বেশি দাম কা? হাদিস শরীফ। قال رسول الله صلى الله عليه وسلم، خير يوم طلعت عليه الشمس يوم الجمعة، فيه خلق آدم، وفيه أدخل الجنة، وفيه أخرج منها، لا تقوم الساعة إلا في يوم الجمعة. জোরে হন, আল্লাহু আকবর। জুমার দাম কা বয়ান গরের হনে? আমাদের নবী মুহাম্মদ রাসূলুল্লাহ। উম্মত চিন্তা গইজ্জে না ন গরে? ন মাতর কা? দয়ার নবী, মায়ার নবী, কিল্লা হঅ দিয়ে নি দিয়ে? দয়ার নবী, মায়ার নবী। উম্মতে কেনে রেহাই ফাইবো? উম্মতে কেনে গুনাত্তুন বাঁচিবো? উম্মতে কেনে বেহেস্ত যাইবো? উম্মতে কেনে ফার্স্ট ক্লাস বেহেস্ত নবীর ফোঁয়ারে তাইবো? সুবহানাল্লাহ। এতল্লা শায়ের কি হঅর? اگر کملی والے رحمت نہ ہوتا، تو قسمت کماروں کا کیا حال ہوتا۔ رسول خدا کی سہارا نہ ملتا، تو ہم بے سہاروں کا کیا حال ہوتا۔ জোরে হন, আল্লাহু আকবর। নবী যদি আঁরার ভাগত ন ফইত্তো, আঁরার হোয়াল হইন্দে অইতো? নবী আঁরার ভাগত ফইরগি, নবী আঁরার হোয়ালত ফইরগি, এতল্লা আঁরার হোয়াল ভালা অইয়ে। আঁরার হোয়াল ভালা অইয়ে না হারাপ অইয়ে? হন হোয়াল, হন্ডিক্কা হোয়াল? সাদিক্কা মার হোয়াল হন না। এন্নে হইলাম দে না জাগা মাইদ্দে, হার হোয়াল? আরো জোরে হন, হার হোয়াল? কিয়া, সাদিক্কা মার হোয়াল কা? ইবা তার তো মর তো উগ্গো মাইফোয়া নাই। টেনশন আছে না? টেনশন আছে না? সাদিক্কা মার হোয়াল। তা আঁরা নবীর ভাগত যদি আঁরার হোয়াল ভালা না হারাপ? বেশি ভালা না হম হারাপ? কেন ভালা ভালা, কেন ভালা। নবী পাকে বয়ান ফরমাদ্দে, হালিয়া কিয়ামতর দিন আঁই নবী সুপারিশ গরন ফরে, আঁর উম্মতে সুপারিশ গরিবো দে, ইউন অইলদে মনীষা বল। قال رسول الله صلى الله عليه وسلم، يشفع يوم القيامة ثلاثة، الأنبياء، ثم العلماء، ثم الشهداء. আল্লার নবী বয়ান ফরমাদ্দে, কিয়ামতর দিন সবচাইতে তিন দলে সুপারিশ গরিবো সর্বপ্রথম। 1 নম্বর আম্বিয়া কেরাম অল, আম্বিয়া অলর মইধ্যে আঁই নবী, বিশ্ব নবী, বেগ্গুনর আগদি সুপারিশ গইজ্জুম। আঁর আগদি সুপারিশ আল্লায় কবুল গরিবো, আঁর সুপারিশ কবুল গরি, আঁর সুপারিশর দ্বারায় আঁর উম্মতরে বেহেস্ত দান গরিবো। সুবহানাল্লাহ বেগ্গুনে। তইলে নবী সুপারিশ গরিবো আগদি নাকি ফরদি? সুপারিশ গইল্লে হারার গরিবো? হ্যাঁ, সন্তলার ফাল্লা। আঁরা নবীর উম্মত হইয়্যে দে ফইলার দি? আঁরা হন নবীর উম্মত? শেষ নবীর উম্মত। তো সুপারিশ গইল্লে হারার গরিবো? আরো জোরে হন হারারে, আরো জোরে হারারে। আঁরা দামি নে বেদামি? আঁরা ধইন্য নাকি ধইন্য ন? তারার হঅল ভালা ন? ন মাতর কা? بڑی قسمت ہماری کہ امتوں میں شماری ہو۔ আল্লার রসুলর হাদিস শরীফ আছে। قال رسول الله صلى الله عليه وسلم، أنا آخر الأنبياء وأنتم آخر الأمم. رواه الترمذي. নবী পাকে বয়ান ফরমার, আঁই অইলাম দে নবী অলর মধ্যে শেষ নবী, তোমরা হলেন আমার উম্মতর মধ্যে শেষ উম্মত। আমি নবীর দাম যত বেশি, তোমরা আমার উম্মতর দাম তত। আমার জোরে হঅ না, তত। আঁরার দাম বেশি না হম? আল্লাহ পাকর দরবার শুকর আদায়, আলহামদুলিল্লাহ হঅ বেগ্গুনে। এই নবীর ভাগ্যত আঁরা ফইজ্জি। নবী পাকে বয়ান ফরমাদ্দে, আঁর সুপারিশর পরে ثم العلماء, উলামায়ে কেরামর সুপারিশ গরিব। আইজ উলামায়ে কেরামর মহব্বত গরে, উলামায়ে কেরাম দঅত দিয়েরে কোরআন হাদিসর আলোচনা ফুনতে লাইগ্যো দে। ভাতর দঅতে, কোরআনর দঅতে, হনো কুদি বাদ দিতে লাইগ্যো না? ন মাতর কা? মাইয়াফোয়া ফোঁর তইলে তো আজান দিবাল্লাই হারে তোয়া দে? এ সমস্যা আছে না না? তোয়াইয়ে না? নাকি ইমামরে তোয়াইয়ে দে? আজান দিবাল্লাই তোয়াইয়ে, খুতবা ফরাইবাল্লাই। চাইরো বুদ্ধি দাম দে না আট্টে উট্টে। হালিয়া কেয়ামতর দিন যদি উলামায়ে কেরামর সুপারিশ গরে, দাম দিয়ো দে গুনো সুপারিশ গরিবো না গরিবো? ন মাতর কা, গরিবো না গরিবো? আল্লাহ উলামায়ে কেরামর সুপারিশর হাতত আঁরা ফরিত ফারিবান তৌফিক দঅক, আমিন হঅ। আউলিয়ায়ে কেরামর সুপারিশ গরিবো, হাফেজ অলর সুপারিশ গরিবো। এই সুপারিশর লিস্টির মাঝে আঁরার নাম লেহাই দঅক, আমিন হঅ বেগ্গুনে। ثم الشهداء, 3 নম্বর শুহাদায়ে কেরামর সুপারিশ গরিবো। সৈয়দুশ শুহাদা হযরতে আমির হামজা। হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহু, আল্লার রসুলর চাচা। আল্লার রসুলর বাপ সহ 10 জন। 10 জনর মধ্যে ঈমান আইন্যে দে হজন? দুইজন। হজন? হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহু দুইজন ঈমান আইন্যে। এতল্লাই শায়ের কি হঅর? صاحب شدند عثمان و علی، بهر آن گشتند در عالم ولی. بهر آن گشتند در عالم ولی، آن رسول حق که خیر الناس بد، عم پاکش حمزه و عباس بد. عم پاکش حمزه و عباس بد. هر دم از ما صد درود و صد سلام، بر رسول و آل و اصحاب است تمام. জোরে হন, আল্লাহু আকবার। আঁরা দামি নে বেদামি? ন মাতর কা, দামি নে বেদামি? তইলে রসুল বয়ান ফরমাদ্দে, শনিবার দিন সূর্য উদয় হয়, রবিবার দিন সূর্য উদয় হয়, প্রত্যেক দিন সূর্য উডে, সূর্য উডে দিন হয়, কিন্তু প্রত্যেক দিনর মধ্যে শুক্রবার দিন সূর্য উদয় হয়, কিন্তু যেদুগ্গুন দিন আছে বেগ্গুনত্তুন বারে শুক্রবারর দাম বেশি। শুক্রবারর দাম? বিয়া শাদি গরিবাল্লাই? ফোয়াল্লা বউ আনিবাল্লাই? গান টান বাজাইবাল্লাই নে? এই যে বুঝো, শুক্রবারর দাম বেশি। কেন? 1 নম্বরর দাম, হযরতে আদম আলাইহিস সালামরে বানাইয়ে দে শুক্রবার। আদম আলাইহিস সালাম বেহেস্তত ঢুকাইয়ে দে শুক্রবার। আদম আলাইহিস সালাম বেহেস্তত্তুন বাইর গরি দে হারন করনে শুক্রবার। কেয়ামত কায়েম অইবো এদিনও শুক্রবার। দুনিয়া বানা শুরু গইজ্জে, শেষ অইয়ে দে শুক্রবার। তইলে হউয়ান ফাইলা? ন মাতর কা, হউয়ান? চাইরগান। তইলে চাইর, আরো অনেক দিক আছে। চাইর দিক দিয়ে শুক্রবারর দাম বেশি নে হম? জোরে হঅ না, বেশি নে হম? আঁরা ইমানদারল্লাই নাকি বেইমানল্লাই? হারাল্লাই? ইমানদারল্লাই। আল্লাহ আঁরা বেগ্গুনরে শুক্রবার আইলে ফজরত্তু লইয়েরে জুমার পরে, জুমার আসরত্তু মগরিব পর্যন্ত ফুরা শুক্রবার দিন্নানরে তাজিম, শ্রদ্ধা, যেনগরি গরা ফরে এইল্লা গরিত ফারিবান তৌফিক দঅক, আমিন হঅ বেগ্গুনে। এবার নবী পাকে বয়ান ফরমাইয়ে, শুক্রবার যেত্তে আইবো তোর হাম্মান কি? তুই মুসলমান হিসাবে, মাইয়াফোয়া মরদ হিসাবে হাম্মান কি? আল্লার রসুল দেহাই দিয়ে, শুক্রবার যেত্তে আইবো, ইয়ান কেন গরিবা? قال رسول الله, ফরো। قال رسول الله। উগ্গা হাদিস ফরা ন যায়, এতুন তাই ন মাতিক্যো। মুখে মুখে ফরা আছে, قال رسول الله صلى الله عليه وسلم، من صلى علي يوم الجمعة ألف مرة فإنه يرى ربه في ليلته أو نبيه أو منزلته في الجنة। জোরে হঅ না সুবহানাল্লাহ। ইন হার হতা? হার হতা? এই হতা ন, ইয়ে উগ্গা আলাদা আল্লার হতা। হার হতা? নবীর হতা। হার হতা? গম গরি ওয়াজ শুনিবে। এটা বাংলা ন, ইংরেজি ন, এটা কোরআন হাদিসর হতা। ভালা গরি বুঝিলে মাতিবে, ন বুঝিলে ন মাতিবে। নবী পাকে বয়ান ফরমার, হনো আঁর উম্মতর জোয়ান বুড়া মাইয়াফোয়া মরদফোয়া সূর্য উলনর ফরত্তু লইয়েরে সূর্য ডুবন পর্যন্ত আঁই নবীর উঅর মহব্বত লই 1000 বার দুরূদ শরীফ ফরিবো। হ হাজার বার? জোরে গরি হঅ, হ হাজার বার? 1 নম্বর শুক্রবার নামাজ ফরিবো, 2 নম্বর দুরূদ শরীফ। বয়ান গরে হনে? আঁরার নবী। যে আঁই নবীর উম্মতর মাইয়াফোয়া মরতফোয়া মহব্বত লই 1000 বার দুরূদ শরীফ ফরিবো। ক হাজার বার? আরো জোরে হঅ, ক হাজার বার? 1000 বার। فإنه يرى ربه في ليلته أو نبيه أو منزلته في الجنة। নবী পাকে বয়ান ফরমাদ্দে, দিনর মাইদ্দে দুরূদ শরীফ ফরিগিয়ে 1000 বার, রাতিয়া ঘুম গেইয়ে দে শনিবারর রাইতত, ঘুমর মইদ্দে আঁই আল্লারে স্বপ্নত দেইবো, সুবহানাল্লাহ। হারে স্বপ্নত দেইবো দে? আরো জোরে হন, হারে? আল্লারে স্বপ্নত দেইবো। আল্লারে স্বপ্নত দেইবো, ইয়ান বয়ান গরে হদে আমার মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ান দামি হতা নে বেদামি হতা? আল্লাহ বেগ্গুনরে শুক্রবার দিন 1000 বার দুরূদ শরীফ ফরিত ফারিবান তৌফিক দোক, আমিন হঅ। 2 নম্বর, أو نبيه, নবীরে স্বপ্নত দেইবো। শুক্রবার দিন যদি 1000 বার দুরূদ শরীফ ফরি গিয়ে দে অয়, জোয়ান বুড়া মাইয়াফোয়া মরতফোয়া জানি রাখো, 2 নম্বর নবীরে স্বপ্নত দেইবো। 3 নম্বর মাইদ্দে منزلته في الجنة, জন্নতল্লাই ফরান দিতে লাইগ্যো যে, কলমা ফরিগিয়ো দে, জিকির আজকার, তসবিহ তাহলিল, নমাজ, রোজা, হজ বেগ্গিন আদায় গইত্তে লাইগ্যো দে। জন্নত ইয়ান বাজেট গরিবাল্লাই দুরূদ শরীফর দ্বারাই স্বপ্নে যোগে দেহাই দিবো দে মালিক হনে? আরো জোরে হঅ না, হনে? তইলে হওয়ান লাভ? আরো জোরে হঅ না, হওয়ান? 1 নম্বরত হারে দিবো দে? আরো জোরে হঅ, হারে? 2 নম্বর হারে? নবীরে। 3 নম্বর বেহেস্ত স্বপ্নত দেইবো। তইলে ইন কি আঁরার লাভর হতা নাকি গুনার হতা? লাভর হতা। এবার আইয়্যো, নবী পাকে বয়ান ফরমাদ্দে দুরূদ শরীফ হন্না, بهذه الصلاة, ইবেইয়া তোঁয়ার ইচ্ছা মতো দুরূদ শরীফ ন। বউত কি ইচ্ছা মতো দুরূদ শরীফ ফরে, বানাই বানাই দুরূদ শরীফ ফরে। নবী ফরিগিয়ে দে ইবা বেশি দামি, নাকি আঁরা বানাই ফইজ্জুম দে ইবা বেশি দামি? ন মাতর দে বা। Made in Medina ন নে ইবা? রসুলে শিক্ষা দিয়ে দে ইবা বেশি দামি ন অইবো নে? দুরূদ শরীফ ফরো মুখে মুখে। اللهم, আরো জোরে, اللهم صل على سيدنا محمد النبي الأمي। যুন এনে দুরূদ শরীফ, দুরূদ শরীফ ফরান দে, দুরূদ শরীফ ন ফরে, দুরূদ শরীফ ন ফরে, এন হয়। চাই ইবা ফইত্তে হঅ চাই। দে গাল দাঁত বিউ ভাঙি দিবো। ফারিবো না? শিক্কেও না হদিন, শিকিবার খেয়াল আছে না? ও তো হদে দুরূদ শরীফ ন ফরে, দুরূদ শরীফ ন ফরে। এদিন উগ্গা আঁরে হদে দুরূদ শরীফ ন ফরো তোঁয়ারা। আঁই হন্না দুরূদ শরীফ হন্না? ও সলাতুন ইবি। কি রে, দুরূদ শরীফ দামি হন্না? কি সলাতুন দামি নাকি আঁই হইলাম দে ইবা দামি? ইয়ো ফরিত্তে দিবা, মানা ন গরি। তুঁই ফরো গই, অসুবিধা নাই। দুরূদ শরীফ ন ফরো বলে কি? তুঁই উগ্গা ফরো, আঁই উগ্গা ফরি এইল্লা দেরি। কিন্তু আঁই ফরিদ্দে হন্না? Made in Medina. আল্লার রসুলে হইয়ে দে ইবা। তুঁই যে আঁরে দুরূদ শরীফ ন ফরো বলে হর, এক্কে মিছা হতা ন না? মিছা হতা ইয়ান হইয়ে তোঁয়ার গুনা ন অইয়ে নে? এই গুনার দ্বারা তোঁয়ারত্তুন সওয়াব ন গিয়ে নে? মিছা হতার দ্বারা জাহান্নামত যাইবো দে ইয়ান আছে দে নে? তইলে এতল্লাই হাছা হতা হইবা, দুরূদ শরীফ আঁরা ফরি নে ন ফরি? ন মাতর কা? ফরিবাল্লা হই নে ন হই? দামি গুন নাকি বেদামি গুন? নবী হইয়ে দে গুন নাকি অইন্য কেউ হইয়ে দে গুন? এই যে শুক্রবার দিন হতা হই দিয়া। আল্লার নবী বয়ান ফরমার দুরূদ শরীফ ইয়া بهذه الصلاة, ফরো একবার, اللهم صل على سيدنا محمد النبي الأمي। এদ্দুর ফরিমাণ যদি 1000 বার ফরো, তিন্নান লাভ অইবো, হওয়ান লাভ? ন মাতর কা, হওয়ান লাভ? 1 নম্বরর মইদ্দে আল্লারে স্বপ্নত দেইবা, 2 নম্বরর মইদ্দে নবীরে স্বপ্নত দেইবা, 3 নম্বরর মইদ্দে বেহেস্ত স্বপ্নত দেইবা। তুঁই চিন্তা তো ন গরো দুরূদ শরীফ ফরিবাল্লাই। আল্লাহ বেগ্গুনরে শিকিয়েরে ফরিত ফারিবান তৌফিক দোক, আমিন হঅ। ছোঁড়ো বড়, বাংলাত ফরো, আরবিত ফরো, ফার্সিত ফরো, দুরূদ শরীফ অভাব নাই, নবীর তারিফ। দুরূদ শরীফ মানে হার তারিফ? ন মাতর কা, হার তারিফ? নবীর তারিফ গরন। তইলে আঁরা দুরূদ শরীফ ফইল্লাম দে, দুরূদ শরীফ হবার? এই যে হাইবেলি। ক হাজার বার? কি বারে? কি বারে? গোডা দিনত? না দে আধা ঘন্টাত? বল খেলার। গোডা দিনত ক হাজার বার? হষ্ট অইবো ফান লান না? ন মাতর কা? ফইত্তো চাইলে হষ্ট অইবো না? তুঁই যেন হইবা হঅ গই। ফত্যেক শুক্রবার আলহামদুলিল্লাহ ফজরত্তুন শুরু গরি দিয়ে, জোহরর আগে আগে 1000 শেষ অই যাইবো। সুবহানাল্লাহ হঅ না। তুই দুরূদ শরীফ ন ফরো হই আঁর নামে বদনামি গরর দে। তুই হাবিলি দে নামাজ উদ্দা ন ফরস। দুরূদ শরীফ হত্তু ফরিবি তুই, নবীর মহব্বত হত্তু আছে দে? ইবা নামাজ ন ফরে, দুরূদ শরীফ ন ফরে। ইবা মহব্বত, মহব্বত গইল্লে মহব্বত অইবো না? ন মাতর কা বা? আর ডঁর গরি হঅ না, অইবো না? হনো গুস্সা লার না হনো? গাইল দিবার খেয়াল আছে না হনো? আল্লাহ ফরামর্শ গরো, বইয়ো না। 1000 বার দুরূদ শরীফ ফত্যেক শুক্রবার আলহামদুলিল্লাহ। 1000 বার, আরো বেশি অই যাইবো। ফজরত্তুন শুরু গইজ্জুম দে, জিক্কা জিক্কা দুরূদ শরীফ। আরে বই ফরা ন ফরে, আইট্টে আইট্টে ফরে 1000 বার। তুঁই যদি আরেক্কান গাইল দিয়ো দে আঁরে, অসুবিধা নাই, নো টেনশন। হনো টেনশন নাই। আছে না হঅ না বাজি? তুঁই যদি গাইল দিয়ো দে আঁর কি ভাই? গাইল, আবু জেহেল গাইল দিয়ে ন দে নবীরে, ন মাতর কা? আবু জেহেল গাইল দিয়ে নে, আবু লাহাব গাইল দিয়ে নে, উতবা শইবা গাইল দিয়ে নে, আরো বড় বড় কাফের অক্কলে গাইল দিয়ে নে? ন মাতের কা? গাইল দিয়ে নে? তো গাইল দিয়ে নবীর হনো হতি অইয়ে নে? ন মাতর কা? নবীর হনো হতি অইয়ে নে? এইল্লা তুঁই গাইল দিলে হতি ন অইবো, কিন্তু তুঁই গরর ন গরর ইয়ান চঅ। আর একজনর হতা ন হইয়্যো। আল্লাহ বেগ্গুনরে এই শুক্রবার দিন 1000 বার দুরূদ শরীফ 1000 বার ফরিত ফারিবান তৌফিক দঅক, আমিন হঅ। হনে হনে ন ফরিবা? হ্যাঁ? তইলে ফরিবা দে বেগ্গুন আত তুলো। আলহামদুলিল্লাহ, জোয়ান বড় বেগ্গুন ফরিত শুক্রবার আইলে। হনো হতা ন হইবা, গিবত ন গরিবা, শেকায়েত ন গরিবা। আস্তে আস্তে 1000 বার দুরূদ শরীফ ফরিবা। আল্লাহ ফরিবাল্লা তৌফিক দঅক, আমিন হঅ। আরো জোরে হঅ না, আমিন। আর উগ্গো দুরূদ শরীফ। আসরর নামাজর ফরে। আঁরা ফত্যি শুক্রবার ফরি, আলহামদুলিল্লাহ। আল্লাহ মাফ গরনর ব্যাপার, আল্লাহ বাহাদুরি গরি দিন, শুকর আদায় গরি দি। আল্লাহ আঁরে তৌফিক দিয়ে আঁই ফরিত ফারি, এল্লা শুকর আদায় গরি দি, বন্যাই গরি দিন হনিকার। বেগ্গুন ফরিবাল্লা কই দি। শুক্রবার দিন আসরর নামাজর ফরে হনো আঁর উম্মতর মাইয়াফোয়া মরত অলে আর উগ্গোয়া দুরূদ শরীফ যদি 80 বার ফইজ্জে দে অয়, 80 বছরর গুনাহ মাফ। সুবহানাল্লাহ আস্তে কা হইলে? হ বছরর গুনাহ মাফ? 80 বছরর গুনাহ মাফ। হনোদিন ফইজ্জিলা নি? ফইজ্জি দিবা দে ফইজ্জি, হঅর দিবা ন ফরে। নবী পাকে বয়ান ফরমাদ্দে, দুরূদ শরীফ এইল্লা, আল্লাহুম্মা, ফরো। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন নবিয়্যিল উম্মিয়্যি ওয়া আলিহি ওয়া সাহবিহি ওয়া সাল্লিম তাসলিমা। ও ভাইয়ে, যেদ্দুর মাইকর আওয়াজ যার, ইবা জানো নে? জাইনলে ইবা ফারাত আইবা, ন জাইনলে হুজুররে হইবা। ও তো গুরু গুরু ন দুর্গিও, ইবা রসুলে হোয়া দিবা ধরো। তুঁই হাবিল খোয়ালে বাহাদুরি গরে দি হাম ন অইবো। এই দুরূদ শরীফ 80 বার ফইল্লে 80 বছর গুনাহ মাফ। সুবহানাল্লাহ হঅ না বেগ্গুনে। আরো জোরে হঅ না সুবহানাল্লাহ। তইলে এই দুরূদ শরীফ আসরর ফরে, উইবা ফুরা দিন 1000 বার, ইবা 80 বার। তবে শুক্রবার বেশি দাম। এদিন যদি আঁরা দুরূদ শরীফ ফরি দে অয়, তইলে হন খুশি অইবো? আর হন খুশি অইবো? নবী। আর হন খুশি অইবো? নবী। আর উগ্গো ব্যাখ্যা হই, সময় হুজুর আইগিয়ে গিয়া। শুক্রবার দিন ফজিলত ইন আরো বউত আছে। আঁই কি সময় গিয়ে দে হই ন ফারি, আরো বউত হতা আইলে দরকার আছে না নাই? ন মাতর কা, আছে না নাই? আর উগ্গো দুরূদ শরীফ শিখা ন ফরে, উন্তু শিখা ফরে ইয়া। হতা আর উগ্গো দুরূদ শরীফ, তুঁই ঘুম যঅ দে এডে, ডান হানর মাঝে ডান আত্তান দি, আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া, ইয়া আল্লাহ আঁই ঘুম যাইর গই। আঁরা ঘুম যাইর গই হইদে, মরি যাইর গই হইদে। ন মাতর কা? আমুতু মানে কি? মরি যাইর গই, ওয়া আহইয়া, হালিয়া ফজর আঁরে জিন্দা গইজ্জো। তার মানে গাড়ি তোঁয়ারে গছাই দিলাম, হালিয়া আবার দিলে দিবা দেরি। এন ন নে? আঁরার গাড়ি ইয়ান কোম্পানি হন? ন মাতর দে ইতারা ইয়া। ন বুঝো দে ন মাতর। আঁরার গাড়ি ইয়ান কোম্পানি হন? আল্লাহ আঁরে জান দিয়ে। আঁই ঘুম যাইর গই হইদে, আল্লাহুম্মা বিসমিকা আমুতু। আঁই মরি যাইর গই ন, তোঁয়ার গাড়ি তুঁই লই যাইর গই হঅর দেরি। হালিয়া ফজর আবার দিয়ো, হঅর দে ন নে? জিন্দা গইজ্জো। ঘুম যাইবার সময় যদি তুঁই উগ্গোয়া দুরূদ শরীফ ফরি গো দে বাইত্যা, সাল্লাল্লাহু আলা মুহাম্মাদিন, ফরো। সাল্লাল্লাহু আলা মুহাম্মাদিন, সাল্লাল্লাহু আলা মুহাম্মাদিন, সাল্লাল্লাহু আলা মুহাম্মাদিন। গানর ন, নাচর ন, টেলিভিশন ন, ভিসিআরর ন। খেয়ালগান আল্লাহ রসুলর মিক্কা মহব্বত লই যদি ফত্তে ফত্তে 100, 200, 300 বার যদি অইয়্যে দে অয়, নবী পাকে বয়ান ফরমাদ্দে, এই দুরূদ শরীফর বদৌলতে আমি নবীরে ঘুমর স্বপ্ন দেইবো। আরো জোরে হঅ না সুবহানাল্লাহ। ও লাম্বা বাইত্যা বউত দুরূদ শরীফ আছে না নাই? তইলে দুরূদ শরীফ সবসময় ফরিবা, বিশেষ গরি শুক্রবার দুরূদ শরীফর সময়। আল্লাহ পাক আঁরা বেগ্গুনরে শুক্রবার দিন হনো মিক্কা গান বাজনা ইক্কা টিক্কা ন গরি দুরূদ শরীফ বেশি বেশি ফরিত ফারিবান তৌফিক দঅক, আমিন হঅ। আঁরার নবীর আশেক অ নে ন? ন মাতর কা? আরো জোরে হঅ না। আঁই ন, অনরার হতা হইদ্দে। অনরা নবীর আশেক অ নে ন? কে ন ফানলা? আশেক অ নে ন? আশেক হিসাবে প্রমাণ দিয়া ফরিবো, ন ফরিবো? আশেক হিসাবে প্রমাণ দিয়া ফরিবো। আল্লাহ আশেক হিসাবে প্রমাণ দিত ফারিবান তৌফিক দঅক, আমিন হঅ। আল্লাহর রসুল আরেকবার হাদিস শরীফ কি শেষ গরি দিন। قال رسول الله صلى الله عليه وسلم، من ترك الجمعة من غير ضرورة كتب منافقا في كتاب لا يمحى ولا يبدل। নবী পাকে বয়ান ফরমাদ্দে, আঁরার আশেক দাবি গরে, মুসলমান দাবি গরে, কিন্তু শুক্রবার আইলে ইচ্ছা গরি জুমার নামাজসান ন ফরে, ফাআরত আদ্দে গরু লইয়েরে, দা লইয়েরে, হাডিবেলা যাগই, ঘরত মাঝে নেড়ি ঘুম যায়, জুমার নামাজ ন ফরে। কিয়র নামাজ? জোরে হঅ না, কিয়র নামাজ? জুমার নামাজ। জুমার নামাজ তো ইচ্ছা গরি ন ফরে, এইল্লা মাইনষ আছে না নাই? كتب منافقا, ইবা মুসলমান দাবি গইল্লে ন অইবো, আশেক অইলে ন অইবো, ইবা মুনাফেক। হনে হঅদ্দে? আল্লাহর নবী হঅদ্দে নাকি আঁই হইদ্দে? আমাদের আঁর কা বাজার হনে হঅদ্দে? আল্লাহর রসুলে হইয়্যে দে ইন কি দামি হতা নাকি বেদামি হতা? ফরিবেল্লাই নাকি ন ফরিবেল্লাই? দাম দিবেল্লাই নাকি ন দিবেল্লাই? জুমার নামাজ ইচ্ছা গরি ন ফরো, হাবিল ন হোয়ালাইয়্যো। তুঁই কি নাম বুলি হঅদে? নবীর আশেক ন হোয়ালাইয়্যো, মুসলমান ন হোয়ালাইয়্যো, তুঁই মুনাফেক। আল্লাহ জুমার নামাজসান ঠিক মতো ওয়াক্ত মতো আজান দিলে মাত্র মসজিদত যাই ফরিত ফারিবান তৌফিক দান গরক, আমিন হঅ বেগ্গুন। আল্লাহ পাকে শুক্রবার দিন জুমার নামাজ ফইজ্জন্ত, জুমার নামাজর ফরও 1000 বার হমত দুরূদ শরীফ ফরিত ফারিবান তৌফিক দঅক। আর উগ্গোয়া রাতিয়া ঘুম যাইবার সময় যেদ্দুর ফরিত ফারি এদ্দুর ফরিত ফারিবান তৌফিক দঅক। আর উগ্গা আসরর নামাজ ফরে 80 বার ফইত্তে ফারিবান তৌফিক দঅক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.